지금 먹기 싫은가봐 아론. 이 시기에 에브리분들을 만날 수 있는 이제 그런 공간들이 사실 저희가 저랑 지금 라디오를 열심히 하고 있어요. 그래서 그런 공간에서 계속 만나 뵀으면 좋겠고 빨리 아론이가 말을 하는 것처럼 빠른 시일 내에 저희가 공연이나 다른 스케줄을 통해서 에브리들이랑 꼭 얼른 만났으면 좋겠습니다. 네. 이 와중에 코로나 매너 한 가지 알려드립니다. 이렇게 하시면 안 돼요. 이렇게 하셔야지 매너 있는 거고. 마스크 KF80. 그리고 여러분 비어. 여러분 그 문 열 때 혹은 전철이나 이런 거 탈 때 손 이렇게 하지 마시고 이렇게 이렇게 타시고 이렇게 미시고 이렇게 한다면 하시면 이렇게 하고 다시 이렇게. 인사도 이렇게. 찍고 손 색까지 이렇게. 네, 우리 이렇게 인사드릴까요? 네. 네. 이렇게 빨리 이렇게 하세요. 네, 이렇게 저쪽이 이렇게 하세요. 네, 재충이 나오려다가 말았다. 하세요. 저쪽이 하세요. 인사드리겠습니다. 네, 자 인사드릴게요. 즐거운 세번 테이프였습니다. 감사합니다. 즐거운 밤, 점심 맛있게 드세요. 즐거운 아침.